ސަޢީދު. ސަޢީދަކީ ޒުވާންކަމުގެ އެންމެ ފުރިހަމަ އުމުރުގެ ޒުވާނެއް. އެހެން ނަމަވެސް، އޭނާއަކީ ވަރަށް އާދައިގެ ގޮތްތަކެއް ގެންގުޅޭ ޒުވާނެއް. ހެދުން އެޅުމާ، ދިރިއުޅުމުގެ ކަންކަމުގަ އޭނާ ކިބާގަ ހުންނަނީ ވަރަށް އާދައިގެ ގޮތެއް. އެހެން ނަމަވެސް، ސަޢީދުގެ ކިބާގަ އާދަޔާ ޚިލާފު ހުނަރެއް ހުރޭ. އޭނާއަކީ އާދަޔާ ޚިލާފު ފަންނުވެރިއެއް، މޮޅު ފަންނާނެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެއީ ތިޔަބޭފުޅުން ތި ހީކުރެއްވި ފަދަ ފަންނާނެއް ނޫން. ސަޢީދު ނަމާދު ކުރަނީ އަހަރެމެން ނަމާދު ކުރާ މިސްކިތާ ތަންކޮޅެއް ދުރުގަ ހުންނަ މިސްކިތެއްގަ. މަހެއްހާ ދުވަސް ކުރިން އަހަރެން އެ މިސްކިތަށް ނަމާދަށް ދިޔައިރު، އިމާމް މީހާ ކައިރީގަ އޭނާ އިން. އަދި އޭގެ ދެ ހަފްތާ ފަހުން އަހަރެން އެ މިސްކިތަށް ދިޔައިރުވެސް، އިމާމު ކައިރީގަ ސަޢީދު އިން. އަދި ކުޑަ ދުވަސްކޮޅެއް ފަހުން އަހަރެން އެ މިސްކިތަށް ދިޔައިރުވެސް، ހަމަ ސަޢީދު އިނީ އިމާމް މީހާ ކައިރީގަ. އޭނާގެ ފަރުވާތެރިކަމާ ގަޑިއަށް މިސްކިތަށް އެރުމުގެ ހުނަރަކީ އާދަޔާ ޚިލާފު ކަމަކަށް އަހަރެންނަށް ވެއްޖެ. އޭނާގެ ހިތްވަރުގަދަކަމާ ކެރޭކަމާ މެދު އަހަރެން ހައިރާން ވެއްޖެ. އެ މިސްކިތަށް ޖަމާޢަތަށް ދިޔަ މީހެއް ކުރެން އަހަރެން ސުވާލު ކޮށްލިން. ސަޢީދުގެ ވާހަކައަށް އަހަރެން އަހާލިން. ހިނިތުންވެލާފަ އޭނާ ބުނި، ސަޢީދުތަ؟ އޭނާ މިއަވަށު މީހުން ކިޔަނީ މިސްކިތު ކޮތަރު. އެއީ އަބަދުވެސް މިސްކިތާ ގުޅުން ބޮޑުކަމުން. ހުރިހާ ނަމާދު ވަގުތެއްގަ އޭނަ ހުންނާނެ މިސްކިތުގަ. އަހަރެން ބުނެލިން، ސުބްޙާނަﷲ، އެހެންތަ؟ ވާހަކަ ދެއްކި މީހާ އިތުރުކޮށްލަމުން ބުނި، އެއްވެސް ފަރުޟު ނަމާދަކަށް ނޭރޭނެ އޭނާއަށްވުރެ ކުރިޔަކު. ބައެއްފަހަރު ބަންގި ގޮވާ މީހާއަށްވުރެވެސް އަވަހަށް އަރާ އިންނާނީ. މީ ހަމަ ކޮންމެ ނަމާދެއްގަވެސް އޭނާގެ ކަންތައް ހުންނަ ގޮތް. އަހަރެން އަމިއްލަ ނަފްސާ ސުވާލު ކޮށްލިން. އޭނާގެ ނަފްސުގެ މައްޗަށް އޭނާ އެ ގަދަވެގަތީ ކިހިނެއްބާ؟ ނަމާދަށް އެހާ އަވަހަށް އެ އަންނަނީ ކީއްވެބާ؟ އޭނާ ސީދާ ނޭނގި މިކަމާ ވާނީ ސުވާލު ކޮށްލާ އޮޅުން ފިލުވާލަން. އަހަރެން ވެސް މިކަން ކުރެވޭތޯ ބަލަން ވާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ޞަފަރު މަހުގެ 26 ވަނަ ދުވަހު އަހަރެން އަނެއްކާވެސް އެ މިސްކިތަށް ދިޔައިން. ސަޢީދުގެ ޙާލަކީ ހަމަ ކުރީގެ ވެސް ޙާލު. އިމާމް މީހާގެ ކައިރީގަ ފުރަތަމަ ސަފުގަ އޭނާ އިން. ނަމާދަށްފަހު އަހަރެން ސަޢީދާ ވާހަކަ ދައްކާލިން. ތަފާތު ގިނަ ވާހަކަތަކަކަށްފަހު އަހަރެން އަހާލިން، މާޝާ ﷲ، އަހަރެން މި މިސްކިތުގަ ވަރަށް ގިނަ ފަހަރު ނަމާދުކޮށްފިން. ކޮންމެ ފަހަރަކުވެސް މި ފެންނަނީ އިމާމް މީހާ ކައިރިން. ކިހިނެއް ޝައިޠާނާގެ މައްޗަށް ގަދަވެގަތީ؟ އަދި ހަވާ ނަފްސާ ނުބައި ކަންކަމަށް ގޮވާ ބާރުގެ މައްޗަށް ވެސް ތިހިރީ ގަދަވެގަނެވިފަ. ވަރަށް ޖެހިލުން ހުރެ ސަޢީދު ބުނެލި، އަލްޙަމްދުލިއްލާހް، އަހަރެން ނަމާދަށް ހިތްޖެހުނު ފަހުން މީ އަހަރެން ކުރާ ހިތްވަރު. އަހަރެން ބުނެލިން، ތީ ކިހިނެއް ކުރާ ކަމެއް؟ ކޮންކަމެއް ކުރަނީ ތިކަމަށް ފަރުވާތެރިވާން؟ އޭނާ ބުނެލި، އަލްޙަމްދުލިއްލާހް، ބަންގީގެ ކުރިން މިސްކިތުގަ ހުރުމަކީ އަހަރެންގެ ޤަޞްދު. 10 މިނެޓު ކުރިން އެލާމު ވާގޮތަށް އަހަރެން ހަމަޖައްސާފަ އޮންނާނީ. އެއީ ވުޟޫކޮށް ހެދުން އަޅާލާ އަދި މިސްކިތަށް ދެވޭހާ ވަރަށް. ބަންގީގެ ކުރިން ނުވަތަ ބަންގިއާއެކު އަހަރެން ހުންނާނީ މިސްކިތުގަ. އެއީ އަހަރެންގެ ޢަޒުމަކީ. އަހަރެން އަހާލިން، ބަންގީގެ ކުރިން ގެންގުޅޭ ސާމާނާ އެކުވެރިންނާ ވަކިވެލަނީ ކިހިނެއް؟ އޭނާ ބުނި، އަހަރެން ބުނި ފަދައިން އަހަރެން ނިންމާފަ އޮންނާނީ ބަންގީގެ ކުރިން ގޭން ނިކުންނަން. އަހަރެންގެ ދަރީންނާ އެކުގަ ވިއްޔާ އެކުދިންނަށް އެނގޭނެ ބަންގީގެ ކުރިން އަހަރެން ނިކުންނާނެކަން. އެކުވެރިން ވެސް ދަންނާނެ. އޮފީހުގެ އެންމެން ވެސް ދަންނާނެ އަހަރެން ބަންގީގެ ކުރިން ނިކުންނާނެކަން. އަހަރެން އަހާލިން، އެއްވެސް މީހަކު އެކަމާ އެއްޗެކޭ ނުބުނޭތަ؟ އޭނާ ބުނެލި، ނޫން. އެކަމަކު އެކަކަށްވެސް އަހަރެން މަޑެއް ނުކުރެވޭނެ. އަހަރެންގެ ޤަވާޢިދާ އެއްގޮތަށް އަހަރެން ކުރިއަށް ދާނީ. އެހެންވީމާ އެންމެން ވެސް ތިބޭނީ އެކަން އެނގިގެން. އިންޝާ ﷲ، އަހަރެންގެ ޢަޒުމަކީ މީ. އަހަރެން މިގޮތުގަ ކުރިއަށް ދާން ބޭނުން ވަނީ. އަހަރެން ބުނެލިން، ނަމާދެއް ފާއިތުވެއްޖެއްޔާ ކިހިނެއް ހަދަނީ ސަޢީދު؟ އޭނާ ޖަވާބު ދިން، ކީކޭ ތިބުނީ؟ އަސްލު ކީކޭ؟ ސުވާލު ނުވިސްނުނު ފަދަ ގޮތަކަށް އޭނާ އަހާލި. އަހަރެން ބުނެލިން، މިބުނީ ނަމާދަށް ލަސްވެއްޖެއްޔާ ކިހިނެއްހޭ ހަދަނީ؟ އޭނާ ބުނި، އަހަރެން ދުޢާ ކުރަން އެފަދަ ދުވަހެއް ނުދައްކަވާތޯ. އެކަމަކު ދިމާވެއްޖެއްޔާ އެއީ އަހަރެން އެންމެ ދެރަވާނެ ދުވަސް. އަނެއްކާވެސް އަހާލާފިން، އެހެންވިއްޔާ ބުނެބަލަ، މަހަކު ކިތައް ފަހަރު ޤުރުއާން ޚަތިމް ކުރަންތަ؟ ވަރަށް ޖެހިލުން ވެލާފަ ހުރެ އޭނާ ބުނެލި، އަލްޙަމްދުލިއްލާހް، ކޮންމެ ދެ ހަފްތާއަކު ތިން ޚަތިމް ކުރަން. މިބުނީ މަހަކު ހަ ޚަތިމު ބައެއްފަހަރު ގިނަވެސް ވެދާނެ، ބައެއްފަހަރު މަދުވެސް ވެދާނެ. އަހަރެން އިތުރަށް ސުވާލެއް ކޮށްލަމުން ބުނެލިން، ފަތިސް ނަމާދަށް ކިހިނެއް ހަދަނީ؟ މިބުނީ އެ ނަމާދަށް ހޭލަނީ ކިހިނެއްހޭ؟ އޭނާ ޖަވާބު ދެމުން ބުނެލި، ނިދުމުގެ ކުރިން އަހަރެން ވުޟޫ ކުރަން. އެއަށްފަހު އަހަރެންނަށް ކުޅަދާނަވީ ވަރަކަށް ސުންނަތް ނަމާދު ކުރަން. ދެން ނިދަނީ. ގިނަފަހަރަށް އިސްޓާކީނަށްވެސް އަރާގެން އަހަރެން ނިދަނީ. އަދި ބަންގީގެ 15 މިނެޓް ކުރިން ހޭލެވޭ ގޮތަށް ސޯނާވެސް ކުރަން. އޭނާ ހީލަމުން ބުނެލި، ބައެއް ފިނިރޭރޭ ބަންގިގޮވާ މީހާއަށްވުރެ ކުރިންވެސް ގޮސް އެބަ ހުންނަން. އަހަރެން އަހާލިން، ކީއްކުރަން އިސްޓާކީނާއެކު ނިދަނީ؟ އޭނާ ޖަވާބުގާ ބުނެލި، އެއީ ފައިދޮވުމުގެ ބަދަލުގާ ފެންފުހެލުން ފަސޭހަވެފަ ވަގުތު ސަލާމަތް ކުރެވޭނެތީ. އަނެއްކޮޅުން ފިނިންވެސް ސަލާމަތް ކުރެވޭނެތީ. އަހަރެން މި ނިދަނީ ވުޟޫކޮށްގެން ކަމަށްވާތީ، ޠަހާރަތުގެ މަތީގާ އެ އިސްޓާކީން އަހަރެން ލަނީ. އަހަރެން އޭނާ އަނެއްކާވެސް ސުވާލު ކުރަން ފަށައިފިން. މާ ދަންވަންދެން ނުނިދާ ހުރެވިއްޖެއްޔާ ކިހިނެއް ހަދަނީ؟ އޭނާ ބުނެލި، އަލްޙަމްދުލިއްލާހް، އަހަރެން މާ ދަންވަންދެން ހޭލައެއް ނުހުންނަން. އެންމެ ލަސްވެގެން ވެސް ރޭގަނޑު 11 ޖަހަން ވާއިރަށް ނިދޭތޯ ބަލަން. ދެން އެހެންވިއްޔާ މީހުންނާ ބައްދަލުކުރުމާ އެކިއެކި ކަންކަން ކުރަނީ ކިހިނެއް؟ އަހަރެން އަހާލިން. އޭނާ ޖަވާބުގާ ބުނެލި، އަހަރެން ދަން ބައެއް ބައްދަލުވުންތަކާ ރައްޓެހިންނާއެކުގާ ސައިބޯލާ ހަދަން. އަދި ބައެއް ކަހަލަ މުހިއްމު ކަންތަކުގާވެސް ނިކުމެލަން. އެކަމަކު އަހަރެން 10ގެ ފަހުން މަޑެއް ނުކުރަން. 10 ޖެހުމާއެކު އަހަރެން ގެޔަށް އަންނަން މަސައްކަތް ފަށަން. އެހެންވެގެން އަހަރެންނަށް ހަމަ ކޮންމެ ރެޔަކުވެސް 11 ޖަހަން ވާއިރަށް ނިދޭ. އަހަރެން ހައިރާންކަމާއެކު ސުވާލު ކޮށްލިން، ސައީދު، އެކަކުވެސް އިދިކޮޅެއް ނަހަދާތަ؟ ހީލަމުން އޭނާ ބުނެލި، ނޫނޭ، ވަރަށް ގިނައިން އިދިކޮޅު ހަދާ. އަލްޙަމްދުލިއްލާހް، އަހަރެން މަޑެއް ނުކުރަން. އަނެއްކާވެސް އަހަރެން އަހާލައިފިން، މިސްކިތާ ގުޅުން ބާއްވަނީ ކިހިނެއް؟ އޭނާ ކިޔާދިން، އަލްޙަމްދުލިއްލާހް، މިސްކިތުގެ ކަންކަމުގާ އުޅެން. ޚަތިމްތައް ތަރުތީބު ކުރުމާ، ސާފު ކުރުމާ، ޓިޝޫ މިސްކިތަށް ލުމާ، މިސްކިތް މަރާމާތަށް ވެސް އެހީތެރިވެ އުޅެން. ބައެއްފަހަރު ސާފުކުރާ މީހާ ނައިމަ ފާހާނާ ވެސް ސާފުކޮށްލަން. އަހަރެން އިތުރަށް އޮޅުން ފިލުވާލުމުގެ ގޮތުން އަހާލިން، ތިހާ ގިނަ ވަގުތު މިސްކިތުގާ ހޭދަކުރާއިރު ކިތައް ސޫރަ މިހާރު ހިތުން ދަސްވެއްޖެތަ؟ އޭނާ ބުނެލި، އަލްޙަމްދުލިއްލާހް، ކަހަފް ސޫރަތާ ޔޫސުފް ސޫރަ، ހޫދު ސޫރަ، އަދި އަލް އިސްރާ ސޫރަ ވެސް، މަރްޔަމް، ޠޯހާ، އަދި ޢައްމާ ފޮތާ ތަބާރަ ފޮތް ވެސް، އަދި ބަޤަރާ ސޫރަތުން ވެސް މިހާރު ވަރަށް ބޮޑު ބައެއް ﷲ ގެ ރަޙްމަތުން މިވަނީ ދަސްކުރެވިފަ. މިހާރު ބައެއްފަހަރު އިމާމް މީހާ ރަނގަޅުވެސް ކޮށްދޭން ޖެހޭ. އެއަށްފަހު އޭނާ ބުނެލި، މި ހުރިހާ ކަމަކީ ވެސް އެންމެ ފުރަތަމަ ﷲ ގެ ފަޟްލުވަންތަކަމާ ތައުފީޤު. އެއަށްފަހު ތެދުވެރި ޢަޒްމަކާ ހިތްވަރު. އަހަރެން ބުނެލިން، ތީ ހަމަ ތެދު. ﷲ އަހަރެމެންގެ ޙާލު އިޞްލާޙު ކޮށްދެއްވާށި. އަދި އަހަރެމެންގެ އަޚް ސައީދަށް ﷲ ތައުފީޤު ދެއްވާށި. އަހަރެންގެ ހިތަށް އެރި، އަދި ހުކުރުގެ ޖަމާޢަތުގެ ވާހަކަ އަހާލައިފިއްޔާ މާ މުހިއްމު ވާހަކައެއް އަޑުއިވިދާނެ. އޭގެ ދުވަސްކޮޅެއް ފަސް، 10 ވަރަކަށް ދުވަސް ފަހުން އަހަރެން ރަބީޢުލް އައްވަލް މަހުގެ ތެރޭގަ އެ މިސްކިތަށް އަނެއްކާވެސް ހިނގައްޖެ. މިސްކިތަށް ގޮސް އެރިއިރުގަ، އަލްޙަމްދުލިއްލާހް، އަޚް ސައީދު ހަމަ އޭނާގެ އާދާގެ މަތިން އިމާމް މީހާ ކައިރީގަ އިން. ނަމާދަށްފަހު އަހަރެން އޭނާ ބައްދަލުކޮށް، އިތުރަށް އޮޅުން ފިލުވަން ބޭނުންވި ސުވާލުތައް ކޮށްލިން. ހުކުރު ދުވަހު މިސްކިތަށް ދަނީ ކޮން ވަގުތަކުތަ؟ އޭނާ ޖަވާބު ދިން، ގާތްގަނޑަކަށް 9:45 ހާއިރު މިސްކިތަށް ދަނީ. އަލްޙަމްދުލިއްލާހް. އަހަރެން އަހާލިން، ކިހިނެއް؟ އޭނާ ބުނެލި، 9 ޖަހާއިރު ހުކުރަށް ދާން އަހަރެން ތައްޔާރުވަން. އެއަށްފަހު 9:30، 9:45 ހާއިރު އަހަރެން މިސްކިތަށް ދާން ނިކުމެގެން ދަނީ. އެންމެ ލަސްވެގެން ވެސް 10 ޖަހަން ވާއިރަށް މިސްކިތަށް އެރޭތޯ ބަލަން. ގޭމީހުން އެކަމާ އެއްޗެއް ނުބުނޭތަ؟ އަހަރެން އަހާލިން. އޭނާ ބުނި، ނޫން، ކުރީކޮޅުގަ އެމީހުން އަހާނެ، އެހާ އަވަހަށް ތިދަނީ ކީއްވެހޭ؟ އަދި ވަގުތު އެބައޮތެއް ނޫން ހެއްޔޭ؟ އެކަމަކު، ކުރިން ބުނި ފަދައިން އަހަރެންގެ ވަގުތު އެއީ ވަގުތު. މިހާރު އެމީހުންނަށް ވެސް އެނގޭނެ އަހަރެން ކުރިން ނިކުންނާނެކަން. އަހަރެން އަހާލިން، އެހެން މީހުން ތިބޭތަ މިސްކިތުގަ އޭރު؟ އޭނާ ބުނެލި، އާދޭ ދެމީހަކު 10 ގަޑި ބައި ހާއިރު. އަހަރެން އަހާލިން، ޝައިޠާނާގެ އެއްވެސް ވަސްވާހެއް ނާދޭތަ؟ އޭނާ ވަރަށް ބޮޑަށް ހިނިއައިސްފި. އެއަށްފަހު ބުނެފި، ޝައިޠާނާ، ތިކަހަލަ ކަމެއް ދިމަލެއް ނުވޭ. ދިމާވިޔަސް އަހަރެން މަސައްކަތް ކުރަނީ ވީހާވެސް އަވަހަކަށް އާދެވޭތޯ. އެހެންވީމާ، އަހަރެން މި ހިފަހައްޓާ ގޮތުގަ އަހަރެން ހިފަހައްޓަމުން މިގެންދަނީ. ސައީދުގެ މި ވާހަކަތަކުން އަހަރެންނަށް ހައިރާންކަން ލިބުނު. އަދި އިތުރު ހިތްވަރެއް ލިބިގެން ދިޔަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ސަޢީދުގެ މި މަސައްކަތުން އަހަރެން ޢިބްރަތް ލިބިގަތިން. އެއަށްފަހު އަހަރެން ޢަޒުމު ކަނޑައެޅިން އަހަރެންގެ ވަގުތުތަކުގަ ހިފެހެއްޓުމަށް. އަހަރެންގެ ދިރިއުޅުމުގެ ވަގުތުތައް ވަކި އުސޫލަކުން ރާވާލުމަށް. އެގޮތުން ހަމަ ސަޢީދޭ އެއްފަދައިން އަހަރެން ވެސް ކޮންމެ ނަމާދު ވަގުތެއްގެ 10 މިނެޓު ކުރިން ނަމާދަށް ދިއުމަށްޓަކާ ތައްޔާރީތައްވެ ނިންމަން. ބަންގިގޮވާ މީހާޔާ އެކުގަ ނުވަތަ އޭނާއަށްވުރެ ވަގުތުކޮޅެއް ކުރިން މިސްކިތަށް އެރޭތޯ ބަލަން. ނިދުމުގެ ކުރިން ވުޟޫ ކުރުމާ އަދި ސުންނަތް ނަމާދު ކުރުން އެއީ އަހަރެންގެ އާދަޔަކަށް ހަދާފިން. ﷲގެ ރަޙްމަތުން މިހާރު އަހަރެންނަކީވެސް ސަޢީދު ފަދައިން މަސައްކަތް ކުރަމުން ދާ މީހެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ﷲގެ މިސްކިތުގަ އަހަރެންގެ ހިތް އެލުވިފައިވާ މީހެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އަހަރެން މި ވާހަކަތައް މި ކިޔާދިނީ، އަހަރެން އޭނާގެ ވާހަކައިން ޢިބްރަތް ލިބިގަނެ މަސައްކަތް މިފެށި ފަދައިން ތިޔަ އެންމެހާ އަޚުންނާ އުޚްތުން ވެސް މަސައްކަތް ފަށާ ކުރިއަށް ދިޔުމަށްޓަކާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެންނަށް އެއިލާހު ރުއްސަވާ މަގުގަ ހެޔޮ ޢަމަލު ކުރުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި. އާމީން.